బులెటిన్లో మరో బ్రేకింగ్ ఇస్తున్నాం. ప్రతికూల వాతావరణ పరిస్థితుల నేపథ్యంలో ఉత్తరాంధ్ర జిల్లాలో జోరుగా వర్షాలు కురుస్తున్నాయి. విజయనగరం జిల్లా వ్యాప్తంగా గురువారం తెల్లవారుజాము నుంచే ఈదురుగాలులతో కూడిన వర్షాలు పడుతున్నాయి. ఏజెన్సీ ప్రాంతాలైన జియమ్మవలస, కురుప్పం, గురుమ్మ లక్ష్మీపురం మండలాల్లోని పలు గ్రామాలలో కురిసిన వర్షాలతో పల్లపు ప్రాంతాలు జలమయమయ్యాయి. బల్జిపేట, మెరకమూడి మండలాల్లో కూడా ఓ మోస్తారు వర్షాలు కురిసింది. విజయనగరంలో తెల్లవారుజాము నుంచే ఆకాశం మేఘాలతో కమ్ముకొని చీకటిని తలపించింది. ఉదయం నుంచి పట్టణంలో వర్షాలు కురుస్తున్నాయి. మున్సిపల్ కూడలి, పద్మావతి నగర్, ఊడా కాలనీ, దాసన్నపేట, రైతు బజార్ ప్రాంతాలలో పలు ప్రాంతాలలో కావడంతో వర్షపు నీరు రోడ్లపైకి వచ్చి ప్రవహిస్తుంది. గుడిషేడ్ ప్రాంతంలో వర్షం నీరు నిల్వ ఉండటంతో వాహనాల రాకపోకలకు తీవ్ర అంతరాయం ఏర్పడింది. విశాఖ జిల్లాలోని పలు ప్రాంతాలలో వర్షాలు పడుతున్నాయి. భీమిలి, తగరపు వలస, పద్మనాభం, ఆనందపురంలో ఈదురుగాలతో కూడిన వర్షం పడింది. ఈదురుగాళ్లకు మొక్కజొన్న, అరటి తోటలు దెబ్బతిన్నాయి. శ్రీకాకుళం జిల్లాలోని వీరఘట్టం, పాలకొండ, రాజం, టెక్కల్లో వర్షం పడుతుంది. బెంగాల్పై ఉపరితల ఆవర్తనం కొనసాగుతుందని, మరో 2 రోజుల పాటు ఇదే పరిస్థితి కొనసాగే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. శ్రీకాకుళం, విశాఖ, విజయనగరం, తూర్పుగోదావరి, పశ్చిమ గోదావరి, కృష్ణా, గుంటూరు జిల్లాలలో పిడుగులు పడే అవకాశాలు ఉన్నాయని, ప్రజలు అప్రమత్తంగా ఉండాలని విపత్తుల నివారణ శాఖ హెచ్చరించింది. ఇక ఇదే విషయంపై మరింత సమాచారం మా ప్రతినిధి నాగేంద్ర ప్రసాద్ అందిస్తారు. నాగేంద్ర ప్రసాద్, చెప్పండి. విజయనగరంలో ఉదయం నుంచి చీకటితో కూడిన మబ్బులు పట్టినట్టు తెలుస్తుంది. అసలు వాతావరణ శాఖ అధికారులు ఏమని హెచ్చరిస్తున్నారు? ఇప్పుడు అక్కడ పరిస్థితి ఎలా ఉంది? థ్యాంక్ యూ. ఈ ఉదయం నుంచి కూడా మళ్ళీ ఈదురుగాలతో కూడినటువంటి వర్షాలు అయితే పడుతున్నాయి. జిల్లా వ్యాప్తంగా ప్రధానంగా ఏజెన్సీ ప్రాంతాల్లో గుమ్మలక్ష్మీపురం, కురుపాము, సాలూరు, పాచిపల్లి మండలాల్లో కూడా విస్తారంగా వర్షాలు పడుతున్నటువంటి పరిస్థితి ఉంది. మొన్న ఉదయం ఏదైతే ఈదురుగాలతో కూడిన వర్షం పడడం, ముగ్గురు చనిపోవడం, మరొక సముద్రంలో తీర ప్రాంతంలో గల్లంతైనటువంటి పరిస్థితి ఉంది. వారి కోసం ఇప్పటికీ కూడా నేవీకి సంబంధించినటువంటి సిబ్బంది ఇంకా వెతుకుతూనే ఉన్నారు. భోగాపురం మండలంలో ఒకరు, చింతపల్లి ఈ మండలంలో ఒకరు, 2 మత్స్యకారులు సముద్రంలో దాటుకొని తిరిగి మూస్తుండగా ఈ వర్షం ప్రభావంతో సముద్రంలో కొట్టుకుని పోయినటువంటి పరిస్థితి ఉంది. మరోవైపు ఈ రోజు తెల్లవారి నుంచి కూడా భారీ వర్షాలు పడుతున్నటువంటి పరిస్థితి ఉంది. మొత్తం జిల్లా వ్యాప్తి కూడా అన్ని ప్రాంతాలు కూడా మబ్బులు వేసి ఉన్నటువంటి పరిస్థితి. ఒక్కసారిగా వాతావరణం అయితే ఉపశమనం కలిగించినప్పటికీ కూడా రైతాంగాన్ని అయితే నష్టాన్ని కలిగిస్తున్నటువంటి పరిస్థితులు కూడా మనం చూడవచ్చు. ప్రధానంగా మొక్కజొన్న వేసుకున్న వారు కూడా పంట చేతికి వచ్చే తరుణంలో కొంత నష్టపోయారని చెప్తున్నారు. మరోవైపు అరటికి కూడా తీవ్ర నష్టం వాటిల్లింది. అటు భోగాపురం, పోస్పాట్రేగ మండలాలు, ఇలా ఎస్కోట ఈ ప్రాంతాల్లో కూడా అరటి పంటకి వచ్చే నష్టం వాటిల్లేటువంటి పరిస్థితులు. దాదాపు 50 నుంచి 60 హెక్టార్ల మేర అరటి పంట నష్టం కలిగింది. ఈ రోజు ఉదయం నుంచి కూడా ఒక మబ్బులు వేసినటువంటి పరిస్థితి, కొన్ని ప్రాంతాల్లో భారీ వర్షాల పరిస్థితి అంటే తెల్లవారి 3 గంటల నుంచి కురుపాం ప్రాంతాలు అయితే భారీ వర్షాలు పడినటువంటి పరిస్థితి మనం చూస్తున్నాం. మరోవైపు గుమ్మలక్ష్మీపురం ఏజెన్సీ ప్రాంతం అంతా కూడా మబ్బులతో కూడినటువంటి వాతావరణం ఉంది. కొద్దిసేపు వర్షం ఆగినప్పటికీ కూడా మరలా పడుతున్నటువంటి పరిస్థితి ఉంది. ప్రజానీకానికి రాకపోకలు కూడా ఇబ్బంది పడినటువంటి పరిస్థితి. మరోవైపు తీవ్ర ప్రాంతాలు ఎవరికి వేటగా వెళ్తున్నటువంటి అధికారులు అప్రమత్తం చేయడం కూడా జరిగింది. ఇప్పటికే సముద్ర తీర ప్రాంతంలో ఒకవైపున గల్లంతైనటువంటి మత్స్యకారులు పెట్టినట్టు కొనసాగుతున్న ఎట్లా అధికారులు కానీ సిబ్బంది కానీ మత్స్యకార ప్రాంతాలను ఇప్పటికే అక్కడికి పర్యవేక్షించి అక్కడ ఉన్నటువంటి మత్స్యకారులు వేటగాళ్ళు చూపించడం కూడా జరిగింది. ఈ నేపథ్యంలో మత్స్యకార ప్రాంతం అప్రమత్తం చేసినట్టుగా కూడా తెలుస్తుంది. మరోవైపు ఏజెన్సీ ప్రాంతాల్లో, మైదాన ప్రాంతాల్లో కూడా విస్తారంగా వర్షాలు పడుతున్నాయి. ఇప్పుడున్నటువంటి పరిస్థితి గంట పరిశీలించి మరొక 24 గంటల పాటు ఇటువంటి వాతావరణం కొనసాగేటువంటి పరిస్థితి కనిపిస్తుంది. మొన్న ఉదయం అకస్మాత్తుగా కురిసినటువంటి వర్షం సుమారు 3 గంటల పాటు జిల్లా అప్రమత్తం చేసిందని చెప్పచ్చు. అయితే కొద్ది 3 గంటల తర్వాత మళ్ళీ వేసవి తీవ్రత ఎలా ఉంటో అటువంటి వాతావరణం కొనసాగింది. దీంతో మళ్ళీ యథావిధి
కొనసాగుతుందని చెప్పి ప్రజలతో భావిస్తున్నట్టు ఈ తెల్లవారు నుంచి అంటే ఒక్కసారిగా మళ్ళీ వాతావరణంలో పెను మార్పు సంభవించింది. దీంతో ఒక్కసారిగా కూడా భారీ వర్షాలు పడుతున్నటువంటి పరిస్థితి. కొన్ని ప్రాంతాల్లో సాధారణ వర్షపాతం నమోదైనప్పటికీ కూడా ఇది ఏజెన్సీ ప్రాంతాల్లో ఎక్కువ వర్షాలు పడుతున్నాయి. ఈ నేపథ్యంలో అధికారులు అప్రమత్తం చేయడం జరిగింది. ఆ సుదక్షిణ ప్రాంతాల్లో వాటిని కూడా అప్రమత్తం చేసినటువంటి పరిస్థితి. ఎవరు కూడా కేరళకు వేట వెళ్లకుండా నిలబెట్టి తెచ్చినటువంటి పరిస్థితి కూడా జిల్లాలో కనిపిస్తుంది. ఇదే కూడా ఈ వాతావరణం ఇలాగే ప్రశాంతంగా కొనసాగుతుంటే ప్రజలు భావిస్తున్న భారీ వర్షాలు ఎటువంటి ముప్పు సంభవిస్తాయి, రైతాంగానికి ఎటువంటి నష్టం కలిగిస్తుంది ఇంకా మనం ఊహించినటువంటి పరిస్థితి. ప్రస్తుతానికి చూస్తే ఉద్యానవన పంటలకు మాత్రం తీవ్రమైన నష్టం కలిగింది. చైతన్య పంట కళ్ళ ముందే కూలినటువంటి పరిస్థితులు రైతాంగం వాపోతున్నారు. దీనికి సంబంధించి అధికారులు కూడా నష్టాలు అంచనాకు వేస్తున్నారు. ఏదైనా కూడా రైతాంగానికి ఒక నష్టం కలిగి సాధారణ ప్రజానికి వేట ఉత్సవంగా భావిస్తున్నప్పుడు కూడా రైతాంగానికి నష్టం కలిగించింది. మొత్తం మీద చూసినట్టయితే మన నష్టాన్ని కనుక అంచనా వేసినట్టయితే ఉద్యానవన పంట పండించిన రైతులు కానీ ఇక మత్స్యకారులు కానీ నష్టపోయారని చెప్పి ఈ వర్షాల వల్ల తెలుస్తోంది. ఓకే రైట్, థ్యాంక్ యూ నాగేంద్ర ప్రసాద్.